歡迎大家嚟到癲佬有料賽馬貼士第52個賽馬日，26年3月8日，沙田日馬11場賽事 C 賽道。大家好，我係癲佬。第一場4班1000米，癲佬嘅心水係8號日出東方，12號天下寵兒，7號馬運高，3號經典多寶。呢一場癲佬嘅攬馬係1號幸運20。第二場5班1004米，癲佬嘅心水係9號快樂老窩，3號金鑽精靈，2號旋風傳奇，7號紅當當。呢一場癲佬嘅攬馬係8號威威父子。第三場4班1002米，癲佬嘅心水係3號魅力寶區，8號長勝力區，11號起舞飛飛，4號開心5月。呢一場癲佬嘅攬馬係6號火神神諾。第四場4班1002米，癲佬嘅心水係8號勁勇黃區，10號自有心得，6號金玉良言，1號天天灑落。呢一場癲佬嘅攬馬係2號上上發財。第五場4班1004米，癲佬嘅心水係5號爆出美麗，6號捷威，4號黃金騎士，11號準風雲。呢一場癲佬嘅攬馬係12號手到再來。第六場4班1002米，癲佬嘅心水係1號8000好運，4號文采風流，10號暴風一族，12號非凡時刻。呢一場癲佬嘅攬馬係11號閃電武士。第七場2班1008米，癲佬嘅心水係5號包裝福星，8號迎好威風，10號火焰閃爍，1號安如。呢一場癲佬嘅攬馬係3號太陽勇士。第八場3班1002米，癲佬嘅心水係2號時時歡欣，9號威利金箭，10號旺旺家駒，3號真心傳奇。呢一場癲佬嘅攬馬係7號熾烈神區。第九場3班1006米，癲佬嘅心水係5號泰力，9號安刀，6號超勁赤兔，8號紫神之星。呢一場癲佬嘅攬馬係2號共享富裕。第10場1班1002米，癲佬嘅心水係4號好有心得，6號星際快車，1號舉步新風，2號手機標靶。呢一場癲佬嘅攬馬係7號風雲武士。第11場3班1004米，癲佬嘅心水係11號馬池燈，4號時時歡聲，3號綠野飛馳
2號大眾福星，呢一場電腦嘅鬧馬係5號連冠王。麻煩各位靚仔靚女幫忙免費訂閱我哋嘅頻道，點讚我哋嘅影片。多謝晒大家收睇同埋收聽，我哋下次再見，拜拜。